সাইদ আলী ভাই, আমি মানুষ কিলা? তুমি অইলায় মানুষ, 5 ফুট 4 ইঞ্চি। তুলা দাড়ি আছে, মুছ আছে সাদা, আর মাথার মাঝে চকি, আর খালিয়া নাও ধরতায় পারো, গুড়িয়া নাও ধরতায় পারো, মাঝখানো তারে কয় শ্যামলা। যাও রে বা, আমি কিতা তুমারে আমার শরীলর বর্ণনা দেওয়ার কথা কইছি? তে কিতা? আমারে একটু বুঝাইয়া কও। কইরাম, আমি মানুষ হিসাবে বালা না খারাপ, অখান কইতায়। হুনো মদরিছ আলী, হাছা কথা যুদি কওয়াত যায়, একবারে সঠিক কথা যুদি কই, আমার অন্তর থাকি কথা কওয়াত যায়, ইটা মানুষ কিন্তু তুমি আমার গেছে খুব সুবিধার নায়। কিতা যে বলো রে বা সাইদ আলী ভাই, ইয়ে রে, মদরিছ ভাইর চরিত্র ফুলর মতো পবিত্র। ফুরুত আলী, তুমি কিন্তু বেশি কইলিরায়। আচ্ছা মদরিছ, তুমার যে খাইছলত সম্বন্ধে আমারে জিকাইলায়, কিতা লাগি জিকাইলায় একটু খুলিয়া কইবায় নি? কইরাম, কইরাম, কইরাম। হারাইস কুয়াইস পার্টি থাকিন তারা এমপি নির্বাচন করার লাগি আমারে প্রস্তাব দিছে। কিতা যে কও? মদরিছ আলী, তুমি যুদি খাড়াই যাও না নি, অটো পাস। কিলা বুঝলা? আর ইতা বুঝা লাগে নি, তুমার লাখান চুর চুরটা খাড়াইলে অটো পাস। কারণ অইলো গিয়া, বালা মানষরে মানষে ভোট দিতো চায় না। সাইদ আলী ভাই, আমারে কিন্তু অপমান কররায়। মদরিছ আলী রে বা, তুমার মান থাকলে তো তুমারে অপমান করতাম, তুমার তো মান ইজ্জত নাই বা। সাইদ আলী ভাই, বেশি অই যায়। ফুরুত আলী, তুমি মুখ বন্ধ করো। এরে মদরিছ আলী, তুমি যুদি পাস করো, তুমার পিএস দিলাইবায় আমারে। ইতা তুমি পারতায় না, পিএস থাকমু আমি। না রে বা ফুরুত আলী, তুমি ইতা সামলাইতে পারতায় না, তুমার ই জ্ঞানও নাই বা, বুঝছো নি? আহা, অইবানে, অইবানে পিএস, পিএস তো আর একজন অইতো না, পিএস লাগবো দুই তিনজন। না রে বা মদরিছ আলী, খানোখা খরচ বাড়াইও না, আমি একলাউ পারমু। আচ্ছা, ইতা পরে পাইমুনে, এখন থাকিন আমার প্রচারণা শুরু করি দেও। এরে মদরিছ আলী, এক কাম করো, তুমার নির্বাচনী যে কাম আছে, যেমন poster, banner, miking, সব কাজ আমারে দিলাও, বুঝছো নি? তুমার পয়সা বাঁচবো। ওই, ওই, হকলতা তুমি নেওগি, আর আমি বইয়া বইয়া আঙ্গুল চুই। ফুরুত আলী, তুমি আঙ্গুল চুইতায় কেনে বা? তুমি তো আমার মদরিছর লগে লগে থাকবায়, তারপরে দি ব্যাগ একটা লইয়া। আচ্ছা, ঠিক আছে, দুইওজনে বাটিয়া করবায়নে। এক কাম করো, ফুরুত আলীয়ে নেওগি মাইকিংর দায়িত্ব, মাইকিংর যাবতীয় সব কিছু। আর সাইদ আলী ভাইয়ে নিবাগি poster, banner, festoon, leaflet, যেন যেতা লাগে তুমি করবায়, ওকে? তে আর এক কাম করি মদরিছ আলী, আমি শুরু করি দেই গিয়া, এরে ব্যানার পোস্টার যেতা আছে, ইতা আমার এক পুতরার দোকান আছে, তার দোকানো গিয়া অর্ডার দিলাই না কিতা? ওই, দিলাও, দিলাও, দিলাও। এরে, তুমার বিস্কুট গুলির বাক্কা মজা লাগছিল, বুঝছো নি? আমার ফুড়িও কি খাইবো না নাই? এই যে। ইয়ে রে, তে আমি কিতা করতাম? তুমি যাও, গিয়া ওটা মাইকিং টাইকিংর ব্যবস্থা করো। আমি তো কনফার্ম, আমারে তো তারা দিলাইছে সবটা, বুঝছো নি? কারণ অখন পোস্টার ব্যানার অইতো, খালি প্রচারণা শুরু অইতো। ক্যান্ডিডেট তুমি নিশ্চিত থাকো, আমি পাস করমু। যাও, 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 যাও। জি, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওই বে, নোট ইগুন তো আমার দরকার, সামনে পরীক্ষা নানি। ওই, ওই, তুই এক কাম করিস, বাড়ি বই একবার আইলে নানি অগুনতা লইয়া আইস। আর নাইলে যদি আমার যাওয়া পড়ে নানি লাইব্রেরি, তে আমি আনমুনে গিয়া। না, বারইতাম কুনান, এখনো বারইছি না তো। ও বুশরা। জি। কিতা বেটি? তুই ড্রামর চাবি দেখছত নি? উবা তোরে আমি বাদে ফোন দিয়া গো। ড্রামর চাবি? কই না তো, আমি কুনু ড্রামর চাবি দেখছি না। কেনে, কিতা অইছে? হেবলা দেখছান, তোর বাপর একটা কাণ্ড জ্ঞান দেখ হেবলা। তানোর মাথাত কিতা কুনু সময় ই বুদ্ধি উদ্ধি অইতো নায় নি? আমি এখন ভাত রান্ধতাম কিলা? হ্যাঁ? ড্রামর চাবি তো তোর বাপর লগে মনে হয়। টিনর তল দেখছিলায় নি? আব্বায় তো মাঝে মধ্যে দেখছি টিনর তলে চাবি রাখিয়া যায়, না তো ডানোর টিনর তলে। আমি সবটা তুকাইলিছি গো মাই। ডানোর টিনর তল, আরো কিতা কিতার সিফাত যে রাখইন, সারা তুকাইলিছি। কুনুখানো তুকাইয়া পাইরাম না। একদিন তাইন না কইয়া যে দুপুরে ভাত রান্ধিলিছলাম, অউ থাকি তাইন লুকাইয়া থইয়া যাইন। এখন আমি সারা ঘর তুকাইয়া চাবি আর পাই না। ইশ রে, আব্বায় খুব বেশি সাতাইরা। খাইতে বইতে সাতাইরা, শান্তি দিরা না। তোর বাপর ঘর যে কুন হালতে কররাম, একমাত্র আমি জানি। খাইতে, বইতে, ফিনতে সব বায় অশান্তি। তোর বাপে কইন, এক পাওয়া তেল দি বুলে এক 15 দিন নিতাম গি। কছান, কুন বেটি আছে ই সংসারো? ই সয়ালর মাঝে তুকাইয়া পাইবায় নি, এক পাওয়া তেল দি 15 দিন নিতো গি? এর বাদেও আমি তোর বাপর ঘর কররাম, একমাত্র আমি কররাম, আমি গতিকে আর কেউ করতো না। কিতা করবা গো মাই, কওছাইন? কতদিন তো আমি ফুরি অইয়া বাপরে শরম দিলাম, কইতে বনি ঠিক অই যাইন শরম পাইয়া, তাও ঠিক অইরা না। তোর বাপর কিতা হায়া শরম আছে নি? তোর বাপর যদি এক জিরি হায়া শরম থাকতো না নি, তে তোর বাপে ইখান করলাও না নি। তেল নাই, সাবান নাই, কাপড় নাই, কিচ্ছু নাই। তুই কছাইন এবলা, কুন হালতে মানুষ চলে, এমন লাখান করি মানুষ চলে নি? তোর বাপর হায়া শরম নানি বউত আগে ধইয়া খাইলিছে। অউখান তো জানি আব্বা, কুন দিন হায়া শরমটা ধইয়া খাইছে। তে আচ্ছা, অখন কিতা রান্তায় না নি? আমি কিতা রানতাম? কুনতা থাকলে না বেটি আমি রানতাম, কুনতাউ তো নাই রান্দার মতো। তে তো আজকে উপাস থাকা লাগবো, যদি না রান্ধো কিতা খাইমু? উপাস কিতা আজকে নয়া থাকতাম নি? ইতা বউত দিন উপাস থাকছি। ইখান তুই জানোস না নি? এখন যদি তোর বাপর বাঁচে না নি, তাইন ঈদর লাখান খুশি অইন, মনো করইন ঈদর চান দেখছইন আজকে। ঠিক আছে। থাকো উপাস, কিচ্ছু করার নাই। ইখান বুঝইন না নি, মানুষ উপাস থাকলে বেমার পড়ি যায়। দেখো চাইন রে বা, প্রত্যেক দিন খানি লইয়া ঝামেলা। দে, ঘরো থাকা যাইতো না, যাইমু গিয়া সারাই।